హాయ్ మామ బిఆర్ ఆడుతున్నా నామైతే చేశారు. వాళ్ళ టీమేట్ అయితే మెయిన్ వానైతే డౌన్ చేసేసాను. ఇంతలో లాంగ్లోకి కనిపిస్తే వాడికైతే ఫుల్ డ్యామేజ్ ఇచ్చాను. కాడైతే వాడైతే ఒక్క బుల్లెట్లో మిస్ అయిపోయాడు. దీనైతే ఫుల్ చేసేసాను. ఇంతలోపు మా టీమేట్ని డౌన్ చేసేసారు వాళ్ళు. ఇంకా ముగ్గురు ఉన్నారు వాళ్ళ టీమేట్లో. వాళ్ళైతే కింద ఉన్నారు. లేదు ఇటు సైడ్ చూస్తే ఇటు సైడ్ అయితే లేరు. వాళ్ళైతే అటు సైడ్ ఉన్నారు. అయితే అటు సైడ్ వెళ్ళాను. ఇంతలోపు వాడైతే కనిపించారు. వాళ్ళలో ఒకరిని అయితే ఇటు సైడ్ కొట్టాను. ఇంకొకరు అటు సైడ్ వెళ్తుంటే వాడికైతే బుల్లెట్ కొట్టాను కానీ వాడికైతే కనెక్ట్ అనేది కాలేదు. ఇంతలోపు వాడికి రివైవ్ వచ్చేసరికి కానీ నాకైతే ఫుల్గా అయితే వచ్చేసింది. ఇంతలోపు వాడైతే ఇంకొకరిని అయితే డౌన్ చేసేసాను. వాడైతే రివైవ్ ట్రై చేసింది కానీ అయితే వాడు డ్యామేజ్ ఇస్తూనే ఉన్నాను. ఇంతలోపు ఫుల్ కిల్ అయితే వచ్చేసింది. వాడి టీం అయితే ఎటు సైడ్ కొట్టి టీం కూడా అయితే చేసేసాను.